สวัสดีค่ะ ยามแลงค่ะ มื้อนี้จะถ่ายควายเข้าคอกให้เบิ่งนะคะ มื้อนี้มืดๆ เนี่ยค่ะ ค่ำๆ แล้วค่ะ คุณ ตะเวนแดงแล้วค่ะ ตะวันแดง ควายกำลังมาแล้วค่ะ กำลังจะเข้าคอกกันแล้วค่ะ ควายหมู่ใหญ่ หมู่ใหญ่ โอ้ ตัวนี้สูงขนาดเลย สูงๆ ตัวนี้ ตัวนี้สูงขนาดเลย เห็นไหม สูงๆ มาเลยค่ะ ไม่ต้องกลัวนะคะ เอา คือบ่ย่างซะ นี่นะ หลายหลุด โอ้ย ควายหลายขนาด หลายหลุดๆ หลายหลุดๆ ไกลหลายก็บ่ได้ มันตื่น เฮาบ่ย่างเมื่อกี้นี้ โอ้ ตัวนี้ใหญ่ขนาดเลย นี่นะ โอ้ โอ้ ตัวนี้ก็ใหญ่ยาวอีก โอ้ ตัวนี้หังใหญ่ ตัวนี้ก็ใหญ่พู้นเด้ เอ้า ควายลงน้ำให้เนาะ เลี้ยงสะอาดขนาดเลย ยามมื้อแลงกินอิ่มเนาะ โอ้ นี่นะ ตัวนี้ยังสูงตัวนี้ โอ้ ตื่นบ่ ตื่นคนติ ตื่นบ่ โอ้ พู้นนะ โอ้ สูงขนาด ตัวนี้ก็สูง โอ้ ดูดิ เดี๋ยวเบิ่งหยัง เดี๋ยวเบิ่งหยัง เฮ้อ เดี๋ยวเบิ่งหยังน้อ เฮ้อ โอ้ ดูดิ หมู่นี้อีก ดูดิพวก โอ้ ยามมื้อแลงนี่โตอ้วนเนาะ ใหญ่ๆ เลย เบี่ยงอ่องลอง อัดล้างขี้โตมาเรียบร้อยเนาะ ใสขนาดเลย ใสๆ ล้างขี้โตมาพู้นนะ เออ ดูดิ ไป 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 เข้าคอกไป โอ้ มีไซพร้อมเลย มีล้อมีไซค่ะ เข้าคอก เข้าคอก ไป ไป เข้าคอกเข้าแลง มาแล้ว ยามมื้อแลง เข้าคอกเข้าแลงแล้ว ไป เข้าไป ควายเข้าคอก ให้ชมบรรยากาศพอแค่นี้ก่อนจ้า ติดตามคลิปต่อไปได้จ้า ขอบพระคุณมากจ้า สวัสดีจ้า มาไหม มาไหม นั่งมาไหม นี่ลงคอกไป